เฮ็ดพระเครื่องมาแล้วก็มาส่องกัน ไอ้ของปลอม โยนถิ่ม ของปลอม โยนถิ่ม เหมือนกับเศษ เหมือนกับเศษปูนเศษหิน มันบ่มีคุณค่าอิหยังเลย ความจริงแล้วรูปเหมือนพระผู้มีพระภาคเจ้าเนี่ยตั้งอยู่ในฐานะของเจดีย์ เป็นสิ่งที่ควรกราบไหว้บูชา นึกถึงคุณของพระสัมมาสัมพุทธเจ้า แต่เขาเอามาขายกัน มาถิ่ม มาปะ มาปล่อย มาวาง เหมือนกับเศษปูนเศษดิน ผู้เฒ่าเพิ่นก็เลยบอกว่า ทองแท่งจะให้ข้า พระปฏิมาเป็นกากปูน พระปฏิมาคือพระพุทธรูป เหมือนเศษอิฐเศษปูนเดี๋ยวนี้ เขาอยากเฮ็ดใส่หน้าห้องน้ำเขาก็เฮ็ด แม่นบ่ พอกตั้ง เขาอยากเฮ็ดใส่วางกลางแคมทางเขาก็เฮ็ด เหมือนกับเศษดินเศษหินที่มันไร้ค่าไร้ราคาหลายนะ บางเทื่อเฮ็ดพระเครื่องเนาะ ขออภัยเด้อ คันกระทบกระทั่งจิตใจท่านผู้ใดก็ตาม เฮ็ดพระเครื่องมาแล้วก็มาส่องกัน ไอ้ของปลอม โยนถิ่ม ของปลอม โยนถิ่ม เหมือนกับเศษ เหมือนกับเศษปูนเศษหิน มันบ่มีคุณค่าอิหยังเลย ความจริงแล้วรูปเหมือนพระผู้มีพระภาคเจ้าเนี่ยตั้งอยู่ในฐานะของเจดีย์ เป็นสิ่งที่ควรกราบไหว้บูชา นึกถึงคุณของพระสัมมาสัมพุทธเจ้า แต่เขาเอามาขายกัน มาถิ่ม มาปะ มาปล่อย มาวาง เหมือนกับเศษปูนเศษดิน ผู้เฒ่าเพิ่นเลยบอกว่า พระปฏิมาเป็นกากปูน อาตมาเบิ่งไปเบิ่งบางบ่อนร้านกาแฟเนาะ เอาเศียรพระพุทธรูปนั่นน่ะไปประดับ ทางเข้าห้องน้ำ ใกล้ๆ บ่อนนั่งกินกาแฟอิหยังต่างๆ โอ้ พระพุทธเจ้าสั่งสมบารมีมาสี่อสงไขยยิ่งด้วยแสนกัป มีค่าน้อยกว่าแมงกะเบื้อ แมงกะเบื้อมันยังลอยไปจับดอกไม้บ่อนงามๆ ได้ แต่พุทธรูปมันตั้งอยู่กลางขี้ดิน เห็นปะ ต่างนั่งของผู้มากินกาแฟสูงกว่า โอ้ อาตมาคิดว่า การสั่งสมบารมีของพระพุทธเจ้านี่เนาะ กว่าจะได้เป็นพระพุทธเจ้านี่มันแสนสาหัสเหลือเกิน แต่กลับมีค่าส่ำนี้บ่ แต่ก็เว้าบ่ได้เนาะ คนเฮานับถือบ่คือกัน ก็เว้าบ่ได้ แต่ว่าผู้เฒ่าเพิ่นเห็นเหตุเนี่ย เพิ่นก็เว้าไว้